আলাইকুম ওয়া রাহমাতুল্লাহ। আলহামদুলিল্লাহ, আগামীকালকে আমরা ফিশিংও যাইতাম, এর লাগি রেডি অইরাম। তো সকলতা প্রথমে বার করতাম, বার করিয়া দেখতাম বোধহয় সব কিছু ঠিকঠাক আছে নি। এখন দেখতা পাররা আমি লাইট বার করছি, লাইটটা টেস্ট করমু যে লাইট ঠিক আছে নি, কাজ করের নি লাইটে ঠিক মতো ইনশাআল্লাহ। আর সব কিছু অনেক দিন ধরি তো এগুলা ফালাই, প্রায় 6-7 মাস অই গেছে। তো ইউজ করিয়া দেখমু এগুলা যদি ঠিক থাকে, তে আগামীকালকে এগুলা লইয়া যাই ফিশিংও। আলহামদুলিল্লাহ, প্রথমে লাইটটা টেস্ট করবো যে লাইটটা জ্বলের নি, যদি জ্বলে তাহলে ঠিক আছে, এটা নিয়ে যাব। আর না জ্বললে তো অন্য একটা লাইট আছে, ওটা নেওয়া লাগবো। এগুলো ধইয়া ফুইছিয়া বালাটিকে বাইন্ধে বাইন্ধে রাখছিলাম লাস্ট টাইম। তো এটা অবশ্য এই সময় আপনারে ভিডিও দিছিলাম করিয়া, হয়তো দেখছেন সবাই। এখন আবার খালি জাস্ট টেস্ট করতেছি যে লাইটগুলো ঠিক আছে নি। আলহামদুলিল্লাহ, দেখতা পাররা পুরা প্রপার আছে। এই লাইট আবার এসি ডিসি করা লাগে না, এগুলো ডাইরেক্ট জ্বলে। দেখতা পাররা ডাইরেক্ট জ্বলে, লাইটটা প্রপার ঠিক আছে, সম্পূর্ণ জ্বলে, আলহামদুলিল্লাহ। গেল এটা, এটা কালকে নিমু ইনশাল্লাহ, ও ব্যাটারির সাথে নিমু। এখন দেখি আমার বডিগুলা কিতা কিতা নেওয়া যায় সাথে করে। জাস্ট খালি যেহেতু সিজনর পয়লা, জাস্ট খালি একটা বড়ি আর একটা মেশিন নিমু, আর কিছু নিতাম না। এগুলো জাল, জাস্ট খালি অন্য মেশিনটা নিমু আমি কালকে। মেশিনটার মাঝে লাস্ট টাইম যে রগ লাগাইছি সুতা, আপনারে দেখাইছি। আমার কাছে এক্সট্রা একটা সুতা আছে, এটা 30 এলবি। জালগুলা জালগুলা রাখিয়া যাইমু, কালকে জাল নিতাম নায়। ওই তো একটা নিতাম পারি জাল, আর সকলটি নিয়া লাভ নাই, কারণ অনেক জিনিস অই যাইবো, জিনিস কমাইয়া নিমু কালকে। মেশিনে ওটাও রাখি দিমু। আর ফিশিংয়ের জন্য এগুলা বড়ি। এসব বড়ি জিনিস নিতে হবে, অতিরিক্ত জিনিস নিয়ে ক্যারি করতে খুব কষ্ট হয়। এর জন্য এর মধ্যে আছে চারটা পাথর, পাঁচটা, ছয়টা। তো দেখতা পাররা 3 সাইজ, এটা হচ্ছে গিয়া এটা একটু ছোটো সাইজ, জানি না, মনে হয় কোনো কারণে আনছিলাম 2 বা 3, ওগুলো 3 সাইজ, এগুলো 6 সাইজ। এটা 3 সাইজ কয়টা আছে? এক, দুই, তিন, চার, এগুলো ঠিক আছে, পাঁচ, ছয়টা 3 সাইজ নিমু সাথে করি। ছোটো দুইটা নিমু, 6 একটা। আর অতিরিক্ত এটা থাকি গেল, এখন থাকি গেল। ও সবটি লাগে পাথর। আর এখানে ভিতরে আমার কিতা আছে, এগুলো আছে, তারপরে থাকবো। এখন হলো গিয়া বড়ি, বড়ি কয়টা নেওয়া যায়? দুইটা ব্যাগ আছে, দুইটা থাকি যাক, কারণ ব্যাগ অনেক সময় লাগে, বেশি অতিরিক্ত মাছ মারলে ব্যাগ ছাড়া আনা যায় না। দুইটা ব্যাগ থাকলে বড়ি হইলে সাদা দুইটা, এটা দুইটা, টেনার, অনেক বড়ি আছে, বড়ি এনাফ আছে। বড়ি থাকি যাবো ওটি, বড়ি অত ওজন নাই। মাঝে থাকলে সব। ব্যাগ, একটা মেশিন, আর এক 8-10টা পাথর, ডাস্টবিন ব্যাগ। আর এগুলো আমার দড়ি অকল থাকে আমার সাইডে দি, ওকে তার অনেক কাদা আছে, অনেক সময় বানতে উনতে কাজে লাগে। আর আজকে এক্সট্রা কিছু নিবার খেয়াল নাই আমার, মানে বড়ি জাতীয় কিছু এক্সট্রা নিবার খেয়াল নাই। আর ওজন অই যায়, বেশি অতিরিক্ত ওজন অই যায়। টাওয়াল লইলাই দুইটা, টাওয়াল দুইটা। আর এগুলা আরেকটা ব্যাগর মাঝে রাখিয়া যাইমু, এগুলা নিয়ে আর না, মেশিনটাও রাখিয়া যাইমু কিনি। আর এই মেশিনটা খুব ভালা মেশিন আমার, লাস্ট ইয়ার নতুন লইছিলাম, বাট ভালা বাদাম খাইছে। লাস্টে যে সময় মাছ মারছি, ফেন ফেনি, ফেন ফেনি ডাকছে সেটা খালি আছে। এটা দেখ, কিতা অইলো গি, ব্যাক ঘুরে না, এটা খালি ফ্রন্ট ঘুরে। যাই হোক, মেশিন এটা বৃষ্টি লেবেই আছে, একই মেশিন নিমু যেহেতু, তাহলে এগিয়ে থাকি তো বাদে নষ্ট অই যায় বাদে। তো দুই মেশিনে আরো কিতাগুলা বড়িগুলা লইলাম, আর এগুলা আমি এখন আলাদা রাখি দিব একটা ব্যাগর মাঝে। তো এখন ইনশাল্লাহ দেখি আমার লাইট কিতা কিতা নেওয়া যায়। লাইট অইলো কি, বড় লাইট একটা পানির তলে, এটা তো মাস্ট লাগবে। তো বড় লাইট এটা চেক করি, লাইট ঠিক আছে নি, কাজ করের নি। লাস্ট ইয়ার দেখে রাখছিলাম বাইন্দে, আর তো টেস্ট করা অইছে না। Now is testing light plus minus. দেখা যায় লাইট জ্বলের ভালা, এটা খুব বড় লাইট, দেখতে পারো কত পাওয়ারফুল লাইট। এটা চুইচ আছে, চুইচর মাধ্যমে এটারে হোয়াইট করা যায় এবং লুক, হোয়াইটও হয়, গ্রিন হয়। দেখতা পাররা নি ভালা এখানে কিতা হয়। তো যাই হোক, দেখা গেল এখন লাইটও ঠিক আছে, ব্যাটারি আর একটু চার্জ করিলাম, যেহেতু ব্যাটারি ঠিক আছে। অফ না, লাইট নিমু। ও ধরে আমরা লাগে পানি লইবার লাগি। এই যে তো লাইট একটু নিব, আর পানি তো আর কোনো লাইট নিতাম নাই, পানির উপর লাগে না। লাইট একটা। ও রশি নেব। এটার মধ্যে কিতা আছে? এটার মধ্যে মেশিন একটা আছে, দেখা যায়। আর ব্যাটারি চার্জ আছে, ব্যাটারি তো চার্জ করতে পারবো বা করি নাই। আর গত কদিন আগে আমি একটা পাওয়ার কিতা আনছিলাম, পাওয়ার ইনভার্টার, যেটার মাধ্যমে আমি আমার ঘরর দিনে বাস লাইট, যেটা বাস লাইট জ্বালাইতাম। যেহেতু আমরা কালকে যাইয়ার, তাই আমার মনে লয় বাস লাইট ওটা কালকে টেস্ট করিলে ভালা অইবো। তো টেস্ট করতে অইলে বাস লাইটও ওয়্যার লাগাইতে অইবো। আচ্ছা, বাস লাইটও ওয়্যার লাগাইতে, ওয়্যার আনা লাগবো, আনিয়া লাগাইতে অইবো। আর তখন কোনো সময় কামায়। ইনভার্টার এটা নিমু কালকে ইনশাল্লাহ সাথে। এগুলো জরুরি, এটা করে তো এখানে তো রাখি, লাইট হইলো। লাইট এখন চার্জ দিমু, লাইট লাগা চার্জ গেছে কি, চার্জ দিমু। জাল আছে। এটা আমার জাল। আচ্ছা, এখন দেখিলাই কুকার। কুকারে কাম করে নি, একটু দেখা ইম্পর্টেন্ট। কারণ মানুষে চা টা খায় কুকারও। কুকারও অবশ্য গ্যাস লাগবো, দেখো। গ্যাস দুই তিনটা আনা লাগবো। দুই তিনটা কিতা 20টা অর্ডার হলো গ্যাস। 20টাও হয় না। লাস্ট ইয়ার 20-র উপরে লাগছে। 25 লাগছে লাস্ট ইয়ার। গ্যাসের অনেক দাম। গ্যাস খুব এক্সপেন্সিভ। তো যাই হোক, আমরা এখন কুকার টেস্ট করব। তেল কম লাগে, তেল। ঠিক আছে। এটা কুকার, গ্যাস আছে। লাগলো, এটা লাগলো, এটা লাগলো, বিসমিল্লাহ। মাশাআল্লাহ, কুকার তো জ্বলের। দেখতা পাররা আপনারা, কুকারো আগুন ধরছে, কুকারো জ্বলের ইনশাল্লাহ। তো এখন আর কিতা রইল, দেখা গেল কুকারও ঠিক আছে, উপর লাইটও ঠিক আছে, অফ করিলাই কুকার, গেল কুকার, গ্যাস খুলি রাখি। কুকার দিয়ে আমরা চাটা জাল দেয়, এখন দুই গ্যাস আছে, দুইটা অই যাবে আপাতত। আপাতত এসব খুব বেশি গ্যাস নাই অবশ্য, তারপরেও কুকারটারে কিতা একটা শক্ত জিনিসর মাঝে লইলে ভালা অইলো নে। কুকারটারে একটা ব্যাগর ভিতরে আরাই আমি। গ্যাসের ভিতরে লই যাই। শক্ত একটা ভিতরে লইলে একটু ভালা লাগে। এর ভিতরে লইলে ওটা কুকার, মেশিন, light. এগুলা এখন মোটামুটি রেডি অই গেল। Cooker, machine, light অইছে, আর ফুল লাইট লাগতো নায়। এখন আমার মাথার লাইট চার্জ করা বাকি রইছে, ও লাইট নিতাম চেক করার লাগি। চেক করতে হলে এটা কিন্তু আবার আরো কাম আছে, ওয়্যার ওটা ফিটিং করা লাগবো। তো আচ্ছা, ঠিক আছে, আপাতত লইলে ভিতরে রাখি। আর এখন গিয়া দেখি আমার মাথার লাইট এগুলো ঠিক আছে নি। দেখতে পারো আমার মাথার লাইট সবটি দিলে অনেক পাওয়ার হয়। মাথার লাইট লাগে, ঠিক আছে। এই মুহূর্তে আমি চার্জ করি দিলাম এটা তারে। আর সম্পূর্ণ ঠিক আছে। ওই লাল ব্যাগর মাঝে আমার জাল টাল আছে, জাল আছে, জুতা আছে, এগুলো নিমু। আর ইনশাল্লাহ ব্যাটারি চার্জ দিমু সকলতা। জাজাকাল্লাহ, দেখা অইবো কালকে আর একটা ভিডিও নতুন করি মাছ মারা গেলে। জাজাকাল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।